ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีและ YouTube ช่องอีสานบ้านตัวเองพี่น้องผม หมายเดิมเหมือนเดิมคือเก่า หมายใหม่กะค่อยว่ากัน ไปสาตาแดงก่อน บ่าวมีอ้อยเขาถิ่มไว้ 2 มื้อ สังเกตว่าหนูมันแฉะแฮง บาดนี้บ่าวมีเลยบ่ไป ตามที่พี่น้องพาไปล่ะครับ ป่าผือนั่น มันแฉะ บักใหญ่นั่นล่ะ มันหังแฉะ ก็เลยว่าบ่อ้อยเขา 2 มื้อเฮาไปจอบ แต่ว่าบ่าวมีก็เตรียมเขาไปอ้อยพร้อมพี่น้องผม ม่วนแน่นอนมื้อนี้พี่น้อง มื้อนี้ต้องมีแนวได้ ถ้าบ่ได้เลยบ่าวมีสิพาไปเบิ่งชีวิตหนู ไอ้บ่แม่น ชีวิตงู งูสิง แต่เฮาบ่เอาครับ เอา ถึงงูดังแหก็ได้ คันพ้อเฮาเอาเนาะครับเนาะ มีสองงู คันได้งูดังแหก็เอา ได้เห็นงูสิงเฮาก็พาเบิ่งซื่อๆพี่น้อง เอา กับหาหนูได้อันใดเอาอันนั้นล่ะพี่น้องผม ไป ลุย โอ้ย ทางสะแลก ไปพี่น้องผม โอ้ย เสียงสนูวาวพี่น้องเอ้ย ครับผมพี่น้องครับ สวัสดีครับ จบดราม่ากันไป คันพ้อก็สิพาเบิ่งอีกอยู่ แต่ว่ามีแนวสิให้เบิ่งอีก ก็สิว่าบ่าวมีเว้าโพด ว่าบ่าวมีกระโพกมันเป็นแนวใด เดี๋ยวบ่าวมีเอาให้เบิ่งครับ ไป ก่อนอื่นเข้าไปหมายที่มันได้ยากที่สุดอีกตัวหนึ่งก่อน เดือนหนึ่งแล้วพี่น้องบ่ทันได้ ก็หวังว่ามันสิบ่ทำลายสถิติบัก 6 เดือนเนาะครับเนาะ ไปลุยพี่น้องผม แล้วก็ อ้อ มีนกพิราบอีกตัวหนึ่ง มันลงมานอนจากวัด จากวัดมานอนอยู่ข้างสา เดี๋ยวคันได้โตกะสิพาพี่พาน้องเบิ่งแล้วเนาะครับเนาะ ไปลุยกันพี่น้อง ได้ยากที่สุดพี่น้องตัวนี้ ได้ยากที่สุด เห็นแบบเดียวหายเลย เดี๋ยวบ่าวมีสิถือโอกาสอ้อยเลยแล้วกัน ไปเบิ่งรังมัน โอ้ย ขวดอยู่พี้กับขวดพี่น้อง พุ้นละฮู ขวดใหม่เห็นบ่ ฮู ขวดใหม่เลย โอเค บ่ย่านบ่าวมีเลยว่ะ นี่ เอา เห็นฮูมันบ่พี่น้อง นั่นฮูใหม่ นั่นฮูใหม่มัน บ่เป็นหยัง บ่เป็นหยัง อ้อยต่อ เดี๋ยวเฮาก็ไปยิงนกพิราบกันพี่น้อง อ้อยจักสามกองอยู่นี่ ให้มันฮู้ไป มัก แนวนี้มัก ได้ยินบ่พี่น้อง ได้ยินบ่ หนูใหญ่แล่นบึ้มมานี่แล้ว บ่าวมีของคอยเขา เดี๋ยว เบิ่งนำกัน เบิ่งนำกัน หนูใหญ่แล่นบึ้มมาโลด ห้อมอ้อยเขาข้างหั้น ฟังเสียงหนูใหญ่แน่นอนพี่น้อง แล้วก็สิพยายามบ่ให้รอด แล้วก็สิพยายามบ่ให้รอด ว่าอยู่ ว่าอยู่ มันต้องจอบเบิ่งบ่าวมี มันต้องจอบเบิ่งบ่าวมี เดี๋ยวเจอ โอ้ย โคตรตื่นเต้นพี่น้อง คลิปนี้โคตรตื่นเต้น หนูมันอยู่ฝั่งนี้ หนูมันอยู่ฝั่งนี้ คือเขาฮู้แล้ววะ เดี๋ยวพี่น้อง ว่าหันกดอ้อยเขาบ่เห็นเนาะพี่น้องเนาะ ขั้วคากอยู่นี่เลยพี่น้อง ขั้วคากบักแฮงหนึ่ง ซึ่งมั่นใจว่าหนูอยู่นี่ อยู่นี่ นี่ อยู่ย่อมนี่ ประเด็นคือมันสิโผล่หัวตอนใดตอนละ ได้สั้นโว้ คือได้เห็นโตกันตอนนี้ บ่าวมีบ่กล้า ไอ้นี่ บ่ตั๋วพี่น้อง บ่ตั๋ว ขั้วเขานี่ละ แต่ว่าอาจสิเข้าฮูก็เป็น บ่แน่ใจ เดี๋ยวขออนุญาตเบิ่งเต็มๆ โอ้ เข้าฮูพี่น้อง คันแนวนี่ เข้าฮู โอ้ย เสียงบึบโลด บอกแล้วว่าหนูตัวนี้บ่ตัวน้อย โอ้ย โคตรเสียดายเลยพี่น้อง มื้อใดสิพ้อมันอีกเนาะ เอาวะ โอ้ เสียงบึบโลดพี่น้อง ฮู้หลาย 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 โน่น มีแต่ฮู้ โอ้ย บ่หนาเลย บึบโลด พุ่นเนาะ โอ้ย ขวยไหม บ่าวมีก็ทำลายหมายอื่นไปเลย เอา บ่เป็นหยัง โอ้โห มันจอบเบิ่งบ่าวมีตัวบัดใดแท้ พลาดแล้วพี่น้อง บ่เป็นหยังครับ บ่เป็นหยัง มือใหม่ ถือว่าหมายนี่ เจอกัน จองเวรกันอยู่นี่ละเฮา โอ้โห บ่าวมีกดอัดคลิปก็ว่าแม่นอัด บ่ได้อัด บึบโลดพี่น้อง แล่นบึบเข้าเนี่ย หญ้า ใต้หญ้า จบเลย เอา บ่เป็นหยัง บ่เป็นหยัง เอา อ้อยไปแล้ว เร้าใจสุดๆ พี่น้องเอ้ย ไป เฮาไปยิงนกพิราบกันบาด อิหยังบึบบับบึบบับอยู่นี่พี่น้อง เอา ดิ้นโลดกันสิดิ้น เอา เนี่ย เทื่อคนมามันคือซื่อๆ อยู่ บ่ใจนี่หว่า บ่ใจนี่หว่า โอ้ย เสียดายหนูตัวนั้นเนาะพี่น้องเนาะ แล่นตัดเข้าหญ้าบึ้มโลด ไป หมายใหม่พี่น้องผม โอ้ย หนูบ่าวมีห้อมอ้อยเข้าอยู่แหม อ้อยเข้าไว้ พออ้อยกองที่สามกำลังสิยืน แล่นตัดบึบโลด ตัดบึบเข้าไอ้กอผือฮ้างนั่น มันก็มีฮูหลายเนาะ แต่ว่าหนูตัวใหญ่พี่น้อง ผมการันตีได้พี่น้อง เดี๋ยวได้โตแน่นอน บ่าวมีบ่ให้พลาดแนวนี้ ไป พาไปเบิ่งชีวิต ก่อนเฮาสิเข้าดอนปู่ตา หาหนูขัว ไปเบิ่งชีวิตของบักปลาไหลโคกก่อนพี่น้อง เป็นแนวใด มันอยู่บ่ มันมีบ่เนาะพี่น้องเนาะ ไปลุยกันเลย ครับพี่น้องผม อยู่แถวนี้งูหลายพี่น้อง มาฮอดหมายแล้วเด้อครับเด้อ หมายที่เฮาบอกว่าสิมาเบิ่งงู สิมาหางู สิพ้อบ่ บ่พ้อก็แล้วไปเนาะพี่น้องเนาะ แต่ว่างูทำทาน งูเห่าหลายพี่น้องแถวนี้ ต้องระวังจักหน่อย อิหยังเป็นตาย้านอยู่เดะล่ะ ตะกี้บ่มีผู้ใดกล้ามาเดะแถวนี้ โอ้ มีควายหนูพี่น้อง นี่ ควายขวดใหม่พร้อม เอ้า มีหนูเสย เดี๋ยว สาบานให้ตายว่าบ่าวมีพ้อหนูใหญ่อยู่นี่พี่น้อง มันแล่นเข้าฮูนี่ นี่ มันแล่นเข้าห้วยนี่ บ่าวมีว่าอยู่มันขวดออกมาใหม่ๆ มันขวดออกมาใหม่ๆ บ่าวมีแล่นลัดบ่ทันพี่น้อง บ่าวมีแล่นลัดบ่ทัน อยู่ป่าเจด จุดที่บ่าวมีพ้อนี่ก็คือ พุ้นพี่น้อง เพิ่นแล่นเข้ามาหั่น แล่นเข้าโกน แล่นเข้าโกนแล้วแล่นเข้าฮูเลย โคตรเสียดาย โคตรเสียดายเลยพี่น้อง เดี๋ยวบ่าวมีมาอ่อย เจอแท้ ตัวใหญ่พี่น้อง ตัวใหญ่ โอ้ย บ่าวมีก็ บ่าวมีคาเบิ่งแต่ฮูนี่ นี่ บ่าวมีแล่นลัดฮูนี่ คิดว่ามันสิเข้าทางเทิง บ่แม่น มันมีฮูอยู่ทางใต้พี่น้อง มันมีฮูอยู่ทางใต้ ใต้ห้วย เจอพี่น้อง เจอหนูเต็มๆ ได้หมายใหม่แล้วเฮา เดี๋ยวพามาเบิ่ง หาเบิ่งงูมันสิหายากปานนั้นเหมือนกัน นี่พ่อบักทำทานแต่กัน แถวนี้ควายหนูเบิดตัว ก็ขวดอยู่หั่น เบิ่งพี่น้อง เบิ่ง นี่สิหางูดังแห เฮาก็ต้องหานำนี่เนาะครับเนาะ นี่ คันบ่มีแล้วก็แล้วเด้อครับเด้อ ต้องหาน้ำเชื่อมน้ำแนวนี้ คันบ่มีแล้วก็แล้ว สิบ่มีตั๊ว น้ำไม้ไผ่แนวนี้ล่ะ น้ำขวานๆ นี่ก็ลงบ่ได้พี่น้อง ท่วมเขา เจอหนูสองตัวบ่ได้ยิงเนาะพี่น้องเนาะ โอ้ มื้อนี้เป็นมื้ออีหยังวะ วันศีลอยู่บ่เนาะ เจอหนูสองตัวบ่ได้ยิงพี่น้อง ผมมีแต่หนูใหญ่ อยู่ป่าเตย เดี๋ยวยามมื้อเช้าว่ามีพามาอ้อยแท้ ว่ามีพามาอ้อยแท้ บ่ยอมเจอแบบนี้ โอ้ สองหมายนี่สำคัญเว้ย ไปตะลุยดอนปูตาพี่น้องผม บัดเที่ยวมีหยังหลงเหลืออยู่นะครับเนาะ เพราะว่าเฮาก็ได้ไปแล้วสองตัว ถ้าเบิ่งว่ามีตัวที่สามบ่ เหมือนเดิมคือเก่าพี่น้องผม สาธุ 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 ปู่ เข้ามาคือเก่าเด้อครับเด้อปู่เด้อ ไป โอ้โห บ่าวมีก็เหยียบขั่วๆ ไปแนวนี้ล่ะพี่น้อง อยู่ที่บุญกรรมละได้บ่ได้ก็ได้ ตามที่พี่น้องแนะนำมาเด้อครับเด้อ มีกับเหล็ก กับเหล็กเนาะครับเนาะ บ่ถืก แต่ว่ากองเขาเขาดีอยู่ กับเหล็กบ่ถืก แล้วก็มีบ่วง แล้วก็มีบ่วงพี่น้อง มีบ่วง กองเขานั่นแตกอยู่เด้อครับเด้อ กองเขานั่นแตกอยู่กองเขา แล้วก็ นั่นก็บ่วงอีกหลังหนึ่งพี่น้องนั่น ใส่ไปเบิ่ง โอ้ แต่ว่าหนูยังอยู่พี่น้อง ยังอยู่ ยังอยู่ แต่ว่าแฉะ กองเขากองนี่แตก แต่ว่าบ่วงบ่ลั่น บ่ดีด กับเหล็ก โอ้ กับเหล็กใหญ่ กับเหล็กใหญ่เลย แต่ว่าบ่ดีด หนูมันคาบเลยตัวนี้ โอ้ บ่เกรงใจเลย หนูมันคาบเลยพี่น้อง กับเหล็ก ไปเบิ่งกรงพี่น้อง ถืกบ่บาด โอ้ เสียมาหาใหญ่ โอ้ย อุ้ย ถืกพี่น้องผม ถืก ถืก เห็นบ่พี่น้อง พี่น้องว่าถืกอีหยัง แนะนำมาให้เอากรงเหล็ก บ่าวมีก็เอากรงเหล็ก พี่น้อง กรงเหล็ก เอ้า ลุ้นกันว่าได้อีหยัง โอ้ย น้ำ เหยื่อมัน เห็นบ่พี่น้อง ว่ามีใส่เหยื่อมันสำปะหลัง อ๋อ โอ้ย หางยางหูขมพี่น้อง โอ้ย หนูขมพี่น้อง หนูขม หนูต้องขาวบ่ นี่ นี่พี่น้อง นี่ ประสบความสำเร็จพี่น้องผม มันหนูต้องขาว หนูขมเบิ่ง โอ้ย ท้องขาวเด้อเนาะ แนวนี้เนาะ แม่นบ่พี่น้อง พี่น้องว่าท้องขาวบ่แนวนี้ นี่ครับ นี่ครับ เบิ่งกันเต็มๆ พี่น้อง ได้เด้อครับ ประสบความสำเร็จครับ ได้หนูตัวหนึ่งพี่น้อง หนูใหญ่บ่เข้า เข้าแต่หนูน้อย บ่เป็นหยังเนาะครับเนาะ บ่เป็นหยัง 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 เอา ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม อย่างน้อยๆ ก็ได้ ผิดพลาดประการใด คำบอกคำจา เยียะท่าทางที่บ่สุภาพบอกไป บ่าวมีขอโทษขออภัยพี่น้องผม ขอบคุณครับ สวัสดีครับพี่น้องผม ได้ตัว ได้ตัวรอดตาย เข้าดอนปูตาคลิปนี้รอดตาย แต่ว่าหนูมันยังอยู่ บ่าวมีสิมาจัดการใหม่ แล้วก็พ้อหนูสามตัวมื้อนี้ พ้อหนูสองตัว นี่ตัวสาม นี่ตัวสาม เฮาจังได้ ขัวคือเก่าพี่น้องผม บ่ปล่อยแล้ว ขอบคุณครับ สวัสดีครับ